이거는 단상 전기로 콘센트를 꽂아가지고 쓸 수 있게끔 만들어진 건데, 유압으로 되어 있어요. 이게 유압 펌프예요. 유압 펌프. 유압인데 고압인 것 같아요. 이게 기어시 고압 펌프인데 고압으로 되어 있어요. 고압으로. 이게 이제 작도가 딱 내려가요. 내리면은 양손으로 이렇게 내려야 돼. 양손으로. 그럼 이제 이 작도가 이렇게 쫙 내려가. 뽀개지는 거죠. 그 다음에 이제 가만히 두잖아요. 이렇게. 그리고 이제 여기에다가 철판을 여기다 깔아요. 깔아. 이렇게 깔고, 각목 하나, 이거 멀쩡한 건데, 이거 뭐 뽀개기는 좀 그런데, 이제 한번 테스트를 해봐야 되니까. 콩나무가 하나 있어야 되는데, 이거 진짜 아깝네. 어우, 씨발. 아유, 아까워. 아깝네. 아유. 이렇게 뽀개는 거예요, 이거. 근데 아까워. 아, 아까워. 괜히 뽀갠 것 같아. 또 여기. 어우, 대단하다. 어우. 야, 나름 좋겠네. 무섭네. 이거는 그 장작 곰탕집에서 사시거나, 이건 이제 이런 식으로 조인 다음에, 곰탕집 사장님들이 사시면 되는 것 같아요. 곰탕집이나 저기 단독주택, 단상이니까 아우, 뽀개기는 좋아요. 이게 유압으로 하니까. 유압으로 해야지. 이거 언제 뽀개고 앉아있어. 어우, 정말 나쁘네. 올라오는데 시간이 좀 걸리네. 오, 반대로 해볼까? 이게 철동가리가 있어가지고 원래 태우려고 하는 태울 그런 방목은 아닌데, 이게 맞게 조금 개조를 하셔야 되겠네.
어우, 힘은 좋네. 어우, 뭐 옹이 같은 것도 뚝뚝 나가고 힘은 좋아요. 좀 무섭네. 무서워. 판매합니다. 아유.